악천 속에도 붕어 한 마리가 나오네요. 붕어인가 발갱인가? 형 붕어야 붕어. 구독자 그리고 시청자 여러분, 지난주 안녕하셨습니까? 저는 이번 주에는 붕어를 좀 꼭 보고 싶어서 멀리 갑니다. 멀리 무려 2시간이나 가야 되거든요. 홍성호로 갑니다. 홍성호. 겨울 물낚시의 메카죠. 예, 모든 낚시꾼들이 겨울이면 물낚시를 하러 모이죠. 예, 저도 거기에 동참하러 갑니다. 근데 이제 현지에 어제 출조한 후배 얘기로는 물을 좀 빼고 있답니다. 난감합니다. 일단 가서 상황을 보고 어떻게 될지 고민을 한 번 더 해봐야 될 것 같습니다. 홍성호에 도착했는데 물을 엄청 뺐네요. 오우, 장난 아니네. 제가 지난번에 마리수 잡았던 포인트인데 여기는 옛날 뱉어. 물을 많이 뺐네. 이쟁들 많이 있는데 저 하류권을 한번 일단 가보겠습니다. 꽝은 몇 대 때문에? 꽝 면했습니다. 몇 시에 나왔어? 12시에 나왔습니다. 정확하게 12시. 12시에? 지렁이에 딱. 아, 지렁이 안 먹는다더니 지렁이가 먹었다는 거 아니야 이거? 네. 여기서 한 거 아니야, 그지? 네, 지렁이에 딱 한 마리. 그래도 꽝을 면하고 가네. 네, 꽝 면한 거에 감사하고 있습니다 지금. 그렇지. 형, 우리도 이제 세팅해야지. 목적지 도착했는데 이제 와서 세팅하고 있습니다. 물을 빼놔갖고 이제 바닥에서 하는데 이 굴껍데기가 많아서 찢어질 거 조심해야 돼. 튜브는. 저 형님, 대구에서 오시는 그 우리 승익이 형님, 뽕씨 사업부 형님, 뽕씨님하고 형수님하고 열심히 하고 있네. 둘이서 하니까 금방 세팅하네. 부지런히 세팅해 보겠습니다. 오늘 동치로 온 우리 라이. 라이야, 거기 좀 있어. 예, 이제 세팅이 끝났는데 이거 계속 동풍이 불어 들어오네. 동풍이 불면 붕어 잘 안 나와요. 비까지 옵니다. 비까지. 저 천북 굴단지에서는 무슨 공연을 하는지 계속 시끌벅적합니다. 화려하다. 화려해. 요 우측 넘어가 제 방이고 뒤에 풍력발전기가, 대형 풍력발전기가 있습니다. 수심은 그 1m 한 40, 50 정도 나오는데 긴 데는 조금 더 나와요. 한 2m 가까이 나오는데 오늘 새벽에 여기 물을 방류했습니다. 노종세 물어보니까 80% 이상 물이 차면 방류를 한답니다. 방류를. 해필 오는 날 방류하는 거죠. 참 뒤럽게 재수없어요. 아무튼 지금은 수문을 닫아갖고 이제 물을 더 빼지는 않는 상황이에요. 근데 여기 상류에 물이 들어오는, 유입할 수 있는 공간이 많지 않아서 물이 이렇게 뭐 생각처럼 이렇게 오름 수위는 아니에요. 물이 안 빠진다는 것 뿐이지. 자, 그래도 왔으니 붕어를 한번 잡아보도록 열심히 한번 해보겠습니다. 오른쪽에는 대구에서 온 그 우리 뽕시 사랑꾼 승익이 형님 하고 형수님, 왼쪽에는 우리 좌대 위에 저렇게 놓고 성원 형님이 열심히 낚시를 하고 계십니다. 일교보에는 바람이 뒤에서 부는 걸로 되어 있는데 이게 정면이네. 정면. 연안에 붙여서 하고 있는데도 파도가 치니까 배 탄 기분이 듭니다. 아무튼 일기예보 더럽게 안 맞아. 악천 속에도 붕어 한 마리가 나오네요. 붕어인가 발갱인가? 형 붕어야 붕어. 붕어다? 야, 찌를 둥둥 끌고 가. 야, 형 붕어야. 그러니까 힘쓰네. 발갱이 잡는 사람하고 어떻게 얘기를 해. 자, 붕어가 나왔습니다. 예.
형 이게 얼마 만에 보는 붕어야? 23! 형 23! 지난주에는 눈이 오더니 오늘 폭우가 됩니다. 폭우. 아 이제 하는 거죠 이게. 겨울비네 겨울비. 야 바람 불고 와 이게 뭐 이게 난리도 아니네 이게. 굿모닝이 아니네요. 뭐 떠내려가고 바람에 밤새 저기 뽕수 형님은 철수하신다네요. 바람이 겁나서. 매주 날씨가 이 모양입니다. 주말마다. 지금 일기예보상에는 북서풍이 불게 돼 있는데 동풍이 불어요. 동풍이. 아 바람만 안 불면 괜찮은데 막 폭풍과 몰아치는 폭설하고 누나같이. 나야 철수할까 하루 더 할까? 어? 삼촌들은 다 갔어. 큰아빠도 가고. 철수하지? 어? 어? 어떻게? 가? 집에 가? 대답을 해줘야지. 바람이 하도 불어서 피신했습니다. 피신. 네. 일단 이쪽으로 피신해놓고 철수를 하든 뭐 어떻게 하든 정리를 해야 될 것 같아요. 와 바람이 조사달로 옮겼어요. 장난 아니네. 저 형님 좀 돼. 한번 더 드세요. 누룽지. 일단 누룽지 먹어야 돼. 네, 누룽지. 그러니까 누룽지 먹어야지. 누룽지 할게요. 형수님은 아 밥 볶구나. 요거 좀. 형 나 버리고 간다고? 버려야 돼. 버릴 건 버려야지. 아 참. 어제 형이 그 같이 왔다 혼자 가면 썰렁하다고 형이 그렇게 얘기하더만. 아이고 참. 아이 형 낚시 된다니까 여기 무슨 낚시를 추울 때 나오는 거요. 야, 이 악천후에 낚시한다는 게 참 어떻게 보면 미친 짓이에요, 미친 짓. 아휴, 근데 일정에 맞춰서 또 진행을 해야 되니까 일단 왔습니다. 아, 바람만 안 불면 좋겠어요. 오늘 이제 저녁은 해죠? 무슨 광어야? 광어하고 우럭하고 울어. 두 가지. 그래 먹고 이제 전투 낚시를 해야지 오늘. 진짜 이게 낚시꾼인 거야. 응? 우리 대전 피싱 이도훈 프로님 그러잖아. 아 열정 대단하다고. 미친 거죠 사실 이게 뭐야. 예? 아, 야, 형 저 위에도 다 갔네. 포인트 한 번 더 옮겼어요. 바람이 좀 덜 타는 데로 왔고 어젠 저 밑에 하류에서 하다가 이쪽으로 옮겼습니다. 여기서 한번 오늘 또 붕어를 씨알 좋은 걸 한번 만나봐야죠. 잔챙이만 만났으니까. 아 바람이 계속 부네. 그래서 일기예보하고는 좀 달라요. 와 저기 풍경 멋있다. 야 이게 계속 깔짝거린 거 이게. 에? 재고 자식이 뭐 있어 9cm 나오는데 10cm가 안 돼. 야, 참. 이게 계속 입질을 이렇게 깔짝깔짝 했네. 아, 그래도 붕어요. 바람이 계속 붑니다. 뭐 어쩔 수 없죠, 뭐. 뭐 천재지변인데, 뭐 어떻게 할 수는 없고. 입질도 약합니다, 약해. 어제보다 좀 온도가 낮아졌고, 바가지에 불이 얼 정도로 좀 춥습니다. 좀 더 해보고, 뭐 졸리면 자야죠. 뭐 입질 없으면. 떡밥이 이제 다 떨어져 갖고 메주콩 글루텐을 한번 해보겠습니다. 페리칸에서 나온. 여기 잘 먹을 것 같아요. 자려고 했는데 한수 나오네요. 8치 9치 될라나? 8치 되겠다. 8치. 아 이거 2치보다 훨씬 낫네. 한번 재볼게요. 일로와. 차차차차. 이야. 예.
이쁘긴 이쁘다. 자, 7치네. 37, 21. 네, 7치. 7치짜리 함수가 나왔습니다. 아이고, 가만히 있어라. 아, 이쁘다. 아. 믿지 마세요. 절대 믿지 마세요. 기상청 일기예보에는 지금 시간에 초속 5에서 8m까지 바람이 분다고. 그렇게 그냥 뭐죠? 무슨 주의보? 강풍주의보? 이게 발효가 됐었는데 잔잔합니다 지금. 오히려 어우 막 쬐 일로 크지도 않은 게 막 쬐. 아 형 무슨 소리 하는 거. 8시한테 재보면 되지 바로. 아 23이네. 아 23. 야 집 엄청까지 올려놓고 한수 나오네요. 한번 볼까요? 으이야, 다 고만고만해. 자 얘는 조금 맡아봐봐. 7치. 씨알이 갈수록 굵어지는데. 아 자려고 했는데. 일단 사이즈 한번 재볼게요. 똑같나? 8치. 8치 되네요. 굿모닝입니다. 마지막 날 아침이 밝았습니다. 2박 3일 일정 중에 마지막 날입니다. 금토 악천후였는데 그래도 어제 새벽부터 바람이 좀 잔잔해져서 낚시할 맛은 나요. 근데 씨알이 7치, 8치, 9치가 없네. 주로 6, 7, 8 나옵니다. 6, 7, 8. 월척 한번 해보고 가야 되는데. 이제 동이 터오는데 자세히 보니까 치가 이렇게 밀려다니는 뭔가 했더니 이제 살얼음이네. 살얼음. 바람이 안 부니까 살얼음이 잡힙니다. 이거 여참 여기 얼겠는데 빨리 해가 떠야 딱 녹을 텐데 말이에요. 저기서 빨리 해가 떠야 됩니다. 안 그러면 이거 얼음판되게 생겼어요. 이제 얼음이 얼어 들어와요. 야 어떻게 저렇게 얼어 들어오냐. 살얼음이야. 해가 빨리 떠갖고 저 녹여야 돼. 희한하게 조기는 형님 자리는 안 오는데 여기만 얼어요. 제 앞으로만. 야 이씨. 풍차 멋있네. 풍력발전소. 태풍 때만 쓰나봐요. 이제 해가 뜬다. 와 빨리 떠야지. 얼음도 녹고 말려서 또 집에 가죠. 치가 얼음에 박혔어요. 녹아야 돼 빨리. 아이 진짜. 오늘 아빠가 풍을 잡았다. 예? 아야. 해가 떠는데 이 살얼음이 새벽에 잡힌 거거든요. 아침에 이게 떠내려와서 빙산이 뭐라 그래야 돼 이거. 유빙이 됐죠. 유빙. 그래서 지금 낚시 다 뺐어요 지금. 철수 아닌 철수를 해야 될 것 같은데 일단 한 대 갖고 한번 저기 짧게 한번 쳐보고. 야, 이 얼음 때문에 또 이 철수라 강제 철수네 이거. 금방 녹을 것 같은데. 이제 2박 3일 일정을 끝내고 이제 철수하려고 합니다. 얼음도 얼고 뭐 강풍에 폭설에 아주 버라이어티하고 스펙타클한 2박 3일 출조였습니다. 그래도 간만에 붕어를 좀 큰 시야는 아니지만 그래도 찐맛 손맛을 보고 갑니다. 지금까지 충남 홍성군에 있는 홍성호에서 양승감 기자의 어부사에서였습니다. 시청해주셔서 감사하고 다음 시간에 또 좋은 곳에서 찾아뵙겠습니다. 건강하십시오.